అబ్బబ్బా పొద్దున్నే స్టార్ట్ అవుతుంది నా పనులు హోటల్ పనితో మళ్ళీ ఇంట్లోకి వచ్చి ఇంట్లో వంట చేసుకోవాలి. ఇన్ని పనులు చేస్తా కదా ఫుల్ బ్యాక్ పెయిన్ వస్తుంది. ఈ సమ్మర్ లో ఈ ఉబ్బరం ఒకటి కష్టం చూడలేక మా ఆయన ఎమ్మా ఒరిజినల్ మ్యాట్రెస్ అయితే ఆర్డర్ పెట్టిండు. ఎందుకు ఈ మ్యాట్రెస్ ఆర్డర్ పెట్టినా అని అడిగితే ఇది 33 కంట్రీస్ లో వాడుతున్నారంట. అండ్ ఇది యూరోప్ లో హైయెస్ట్ సెల్లింగ్ మ్యాట్రెస్ గా అవార్డు కూడా వచ్చిందంట. నేను దాన్ని చూసి ఏంది ఇంత చిన్నగా ఉంది అనుకున్నా, కానీ లోపల చూసి తెలిసింది అది వాక్యూమ్ సీలింగ్ తో వచ్చిందని. ఈ మ్యాట్రెస్ కి 15 years వారంటీ కూడా ఇస్తున్నారు. ఇది ఓపెన్ చేసుకోవడానికి చిన్న కట్టర్ కూడా వాళ్ళే ప్రొవైడ్ చేస్తున్నారు. ఈ కట్టర్ తోని ఈజీగా వాక్యూమ్ సీలింగ్ అయితే ఓపెన్ చేసుకోవచ్చు. ఇది ఓపెన్ చేసిన తర్వాత ఒక 5 to 6 hours వెయిట్ చేయాలి దాని ఒరిజినల్ ఫామ్ లోకి రావడానికి. దీనికి ఉన్న మోషన్ అబ్జర్ప్షన్ వల్ల పక్కన వాళ్ళకి అస్సలు డిస్టర్బెన్స్ ఉండదు. ఈ మ్యాట్రెస్ లో ఆర్థోపెడిక్ సపోర్ట్ కూడా ఉంది, అందుకే బ్యాక్ పెయిన్ ఉన్న వాళ్ళకి ఈ మ్యాట్రెస్ బెస్ట్ అని. స్పెషాలిటీ ఏంటంటే 100 nights ఫ్రీ ట్రయల్ చేసి నచ్చకపోతే రిటర్న్ కూడా చేయొచ్చు. మొత్తం యాంటీ స్కిట్ లేయర్ వచ్చింది, మనం మెట్టు దొర్లినా సరే అస్సలు జరగదు. ఫాస్ట్ అండ్ ఫ్రీ డెలివరీ కూడా ఇస్తున్నారు. ఇప్పుడు ఈ మ్యాట్రెస్ పైన 55% డిస్కౌంట్ అయితే ఇస్తున్నారు. ఈ వెబ్సైట్ లోకి వెళ్ళి మ్యాట్రెస్ సెలెక్ట్ చేసుకుని RY40 కోడ్ ఎంటర్ చేసినారంటే ఎక్స్ట్రా 15% డిస్కౌంట్ వస్తుంది. షాపింగ్ ఉంటా మళ్ళా.